called to worship. You, Lord, are my lamp. The Lord turns my darkness into light. I will praise you, Lord, among the nations. I will sing the praises of your name.
창세기 32장 22절에서 30절까지의 말씀입니다. 밤에 일어나 두 아내와 두 여종과 열한 아들을 인도하여 얍복나루를 건널세. 그들을 인도하여 시내를 건너가게 하며 그의 소유도 건너가게 하고 야곱은 홀로 남았더니 어떤 사람이 날이 새도록 야곱과 씨름하다가 자기가 야곱을 이기지 못함을 보고 그가 야곱의 허벅지 관절을 치매 야곱의 허벅지 관절이 그 사람과 씨름할 때에 어긋났더라. 그가 이르되 날이 새려 하니 나로 가게 하라. 야곱이 이르되 당신이 내게 축복하지 아니하면 가게 하지 아니하겠나이다. 그 사람이 그에게 이르되 네 이름이 무엇이냐. 그가 이르되 야곱이니이다. 그가 이르되 네 이름을 다시는 야곱이라 부를 것이 아니요 이스라엘이라 부를 것이니 이는 네가 하나님과 밑 사람들과 겨루어 이겼음이니라. 야곱이 청하여 이르되 당신의 이름을 알려주소서. 그 사람이 이르되 어찌하여 내 이름을 묻느냐 하고 거기서 야곱에게 축복한지라. 그러므로 야곱이 그곳 이름을 브니엘이라 하였으니 그가 이르기를 내가 하나님과 대면하여 보았으나 내 생명이 보전되었다 함이더라. 샬롬! 시드니 제2교회 아동부 친구들 오늘도 반가워요. 전도사님이 설교를 시작할 때마다 샬롬이라고 인사를 하는데 생각해보니까 전도사님이 여러분에게 샬롬이 무슨 뜻인지 알려주지 않은 것 같아요. 그래서 궁금했던 친구들이 있었죠? 샬롬이라는 말은 이스라엘 사람들이 쓰는 히브리어로 평화, 평안, 평강이란 뜻을 가지고 있어요. 이스라엘 사람들은 오래전부터 이 샬롬이란 말을 서로 만났을 때나 헤어질 때 인사말로 많이 썼는데요. 그것은 서로에게 하나님의 평화가 당신과 함께하길 바랍니다 라고 축복하는 거예요. 그래서 전도사님이 우리 친구들을 만날 때 샬롬이라는 말로 하나님의 평화를 전하는 것이랍니다. 이제 알겠죠? 우리 모두 교회에서 다시 만나게 될 때 서로에게 샬롬이라고 인사해보면 좋을 것 같아요. 자, 그럼 오늘의 말씀 속으로 가봐야겠죠? 오늘은 야곱이라는 사람에 대해서 이야기해볼 건데요. 우리가 지난 시간에 배운 아브라함과 아브라함이 100세 때 얻은 아들 이삭, 기억나죠? 야곱은 바로 그 이삭의 둘째 아들이에요. 이삭의 둘째 아들 야곱은 어떤 사람인지, 그리고 그에게 무슨 일이 일어났는지 함께 보실까요? God's story, Jacob wrestles. So part of God's story is about the time a guy named Jacob wrestled with a stranger. And it begins like this. Jacob grew up with a big, tough, hairy twin brother named Esau. Because Esau was the firstborn, he was supposed to get a special blessing. But Jacob was tricky, and with the help of his mom, wound up getting the blessing for himself. This made Esau furious, so Jacob ran away. A few years later, God told Jacob to return home, where Esau still lived. But Jacob was a little worried. He had heard that Esau was headed toward him with 400 men. Either Esau had a lot of friends, or he was bringing an army. So Jacob sent messengers ahead with gifts. Hopefully, if Esau was still angry with him, the gifts would calm him down. While Jacob was traveling, he stopped by a river. Now, God hadn't asked Jacob to stop. He stopped because he was afraid. He sent his family and servants and everything he owned across the river. Then he waited, alone, crying out to God in frustration. Jacob knew God had promised to be with him, but he was terrified. Suddenly, a man came into the camp out of nowhere and began to wrestle Jacob. Jacob fought back, and this was a knockdown, drag-out title fight. All night, neither one of these fighters backed down. In fact, they wrestled for so long that the sun started to come up. When the stranger saw that Jacob wasn't going to give up, he touched Jacob's hip. And that simple touch pulled Jacob's hip out of socket, causing him to limp. Then the man said, "Let me go." But Jacob knew there was something special about this guy. So he said, "I won't let you go unless you bless me."
The stranger stopped fighting and gave Jacob a new name. He said, "Your name will no longer be Jacob. From now on, you will be called Israel because you fought with God and with men and have won." See, the name Israel actually means God fights. Kids, that means that Jacob had been wrestling all night with God. Anyway, right after that, the stranger did bless Jacob. But the best part is, Jacob knew he had seen God face to face, and that changed him. Not only did Jacob get a new name, but he was no longer a fearful man running away from his own brother. In fact, when the stranger left, Jacob looked up and saw Esau coming. This time, he ran to Esau, kissed him, and gave him gifts just because he loved him. Jacob realized that he could obey God no matter how scared he felt. He could trust that God would always keep his promises. And that's the story of Jacob wrestling with God. 우리 친구들, 에서와 야곱의 이야기를 들어본 적 있나요? 에서와 야곱은 쌍둥이 형제였고, 야곱이라는 이름은 태어날 때 형의 발꿈치를 잡고 나왔다라는 뜻이었어요. 그 당시 이스라엘에서는 첫째 아들이 아버지의 축복을 받을 권리가 있었는데, 둘은 쌍둥이였지만 에서가 먼저 태어났기 때문에 아버지의 축복을 받을 수 있는 권리가 형인 에서에게 있었어요. 하지만 아버지의 축복을 너무 받고 싶었던 야곱은 배가 고픈 에서에게 팥죽을 주며 그 팥죽 한 그릇과 첫째 아들의 축복권을 바꾸자고 해요. 축복을 받을 수 있는 첫째 아들의 권리를 별로 소중히 생각하지 않았던 에서는 그래, 네 마음대로 해. 지금 내가 배가 고파 죽을 지경인데 그까짓 게 무슨 소용이야? 하고서 고픈 배를 채우기 위해 팥죽을 허겁지겁 먹었지요. 에서는 그렇게 첫째 아들의 권리를 야곱에게 팔아버린 거예요. 그 다음은 어떻게 되었죠? 야곱은 늙어서 눈이 잘 보이지 않는 아빠 이삭에게 가서 자기가 형 에서인 것처럼 속이고 아버지의 축복 기도를 받게 돼요. 하지만 형 에서가 그 사실을 알고 너무나 화가 나서 동생 야곱을 죽이겠다고 펄펄 뛰었지요. 그래서 야곱은 형을 피해서 삼촌 라반이 사는 하란이란 곳으로 도망을 가게 되고 그곳에서 살면서 결혼도 하게 돼요. 그렇게 하란에서 20년 동안 살면서 야곱은 큰 부자가 되었고 많은 가족과 재산을 소유하게 되었어요. 야곱이 큰 부자가 되자 삼촌 라반의 가족들은 야곱을 미워했고 사이가 안 좋아졌죠. 그때 하나님께서 야곱에게 이제 고향으로 돌아가라고 하셨어요. 야곱은 그 말씀을 따라 아버지 이삭이 살고 있는 고향 가나안으로 돌아갈 준비를 하죠. 그런데 여기서 큰 문제가 있었어요. 그게 뭘까요? 네, 그래요. 바로 형 에서였어요. 야곱은 아직도 에서가 자기를 용서하지 않고 죽이려 할까봐 너무나 두려웠어요. 야곱은 형의 기분을 좋게 해서 용서를 받으려고 형에게 줄 선물들을 잔뜩 보냈는데 글쎄, 에서가 400명의 남자들을 데리고 야곱을 만나러 오고 있다지 뭐예요. 으악, 400명? 아직도 형이 나한테 화가 안 풀린 게 틀림없어. 난 이제 죽었구나. 야곱은 너무나 두려웠어요. 그래서 뭘 했을까요? 그래요. 하나님께 간절히 기도했어요. 하나님, 제발 저를 좀 살려주세요. 하나님이 고향으로 돌아가라고 하셨고 저와 함께 하시겠다고 약속하셨잖아요. 그런데 저 지금 너무 무서워요. 형이 나를 죽이지 않게 지켜주세요. 그렇게 간절히 기도하고서 야곱은 가족들과 소, 양, 염소 등의 선물을 먼저 보내고 야복이라는 나루터에 혼자 남게 돼요. 그리고 그곳에서 야곱은 어떤 사람을 만나는데
그 사람과 밤새도록 씨름을 했어요. 그런데 야곱이 그 사람을 잡고 놔주지를 않자 그 사람은 야곱의 환도뼈를 쳐서 부러뜨렸지요. 친구들, 환도뼈가 어디에 있는지 아나요? 넓적다리라고도 하는 허벅지의 뼈를 말해요. 이 뼈는 사람 몸의 뼈 중에서도 특히 아주 강해서 사람의 몸을 지탱하게 해주고 또 잘 부러지지 않는 뼈라고 해요. 그런데 이 뼈를 부러뜨려야 할 만큼 야곱은 그 사람과의 씨름에서 온 힘을 다해 싸우고 있었던 거예요. 그 사람이 이제 아침이 되었으니 나 좀 놔줘라 했더니 야곱이 뭐라고 했을까요? 지금 당신이 나를 축복해 주지 않으면 보내주지 않을 거예요. 와, 정말 집요하고 끈질긴 야곱이네요. 그쵸? 그 사람은 야곱에게 이름을 물어봤어요. 자신의 이름을 야곱이라고 대답하자 이제부터는 그 이름이 아닌 이스라엘이라고 부를 것이라고 해요. 이스라엘의 뜻은 하나님과 겨루어서 이겼다 라는 뜻이래요. 그렇다면 그 사람이 누구였던 거죠? 네, 그래요. 바로 하나님이었던 거예요. 야곱이 밤새 씨름하던 사람이 하나님이었고 하나님이 야곱의 환도뼈를 부러뜨리시고 새로운 이름을 지어주신 거예요. 자, 이것이 바로 오늘 우리가 본 영상의 자세한 내용인데요. 우리 친구들, 우린 오늘 야곱의 이야기에서 무엇을 배울 수 있을까요? 여러분이 생각할 때 야곱은 어떤 사람이었던 것 같나요? 전도자님 생각엔 야곱은 아주 머리가 좋고 똑똑한 사람이었던 것 같아요. 그래서 자기가 꾀를 내어서 여러 가지 일들을 꾸며냈고 그 일들을 통해서 첫째 아들의 권리도 아버지의 축복도 그리고 많은 재산과 가족도 다 얻을 수 있었잖아요. 그리고 야곱은 남에게 지는 걸 엄청 싫어했던 사람인 것 같아요. 내가 항상 이기고 싶고 내가 원하는 건 어떻게든 가져야 하고 그걸 위해서는 어떤 힘든 일도 마다하지 않는 그런 사람이었던 것 같아요. 자기가 사랑했던 라헬을 아내로 얻기 위해 삼촌 밑에서 7년을 더 일한 걸 보면 말이에요. 야복 나루터에서 하나님이 야곱에게 나타나셨을 때도 역시 야곱은 하나님을 놓지 않으려고 최선을 다해서 씨름했죠. 그런데 왜 하나님은 그렇게 온 힘을 다해 버티고 있던 야곱의 환도뼈를 부러뜨리셨을까요? 하나님이 씨름에 이기고 싶어서? 야곱을 아프게 하려고? 아니면 빨리 집에 가고 싶어서? 아니요, 그런 게 아니었어요. 하나님은 몸에서 가장 강한 뼈 중에 하나인 환도뼈를 부러뜨리심으로써 야곱이 지금까지 살아오면서 의지했던 자신의 지혜, 똑똑함, 계획 이런 것들을 꺾으신 거예요. 야곱은 어려움이 있을 때 하나님을 찾으며 기도를 열심히 하긴 했지만 기도를 하고 나서도 또 자신의 지혜를 믿고 계획을 생각하고 작전을 짜는 사람이었어요. 지금까지 자신의 힘으로 남을 이기려고 발버둥치며 살아온 발꿈치를 잡은 야곱, 속이는 야곱이었던 거죠. 하지만 하나님은 그런 야곱의 모습을 좋아하지 않으셨던 것 같아요. 하나님은 야곱이 자신의 의지를 내려놓고 온전히 하나님만 의지하고 믿기를 원하셨어요. 이제 하나님은 환도뼈가 부러진 야곱을 새로운 이름인 이스라엘로 불러주시면서 하나님과 겨루어 이겼다라고 하셨죠? 친구들, 야곱이 진짜 하나님을 이긴 것 같나요? 인간이 하나님과 겨루어서 이길 수가 있나요? 절대 그럴 수 없죠?
그런데 왜 하나님은 야곱에게 하나님과 겨루어서 이겼다라고 말씀하셨을까요? 하나님이 보실 때 승리한 사람은 바로 하나님만 붙잡는 사람이거든요. 하나님, 저를 떠나지 마시고 제 곁에 계세요. 저를 도와주세요. 저를 축복해 주세요. 그렇게 끊임없이 하나님과 대화하고 깊은 관계를 맺는 사람 말이에요. 쉽게 말해서 하나님과 아주 친한 사람, 하나님을 늘 가까이 하는 사람인 거예요. 하나님은 야곱을 승리자로 불러주셨어요. 이제는 자기 자신을 의지하는 것이 아닌 하나님만 의지하는 사람이 되었다는 거예요. 야곱과 이스라엘, 그 두 이름의 의미가 너무나 다르죠? 야곱은 이제 완전히 다른 새 사람으로 바뀐 거예요. 야곱처럼 우리도 하나님을 만났을 때 완전히 새로운 사람이 될 수 있어요. 고린도후서 5장 17절에는 그런즉 누구든지 그리스도 안에 있으면 새로운 피조물이라. 이전 것은 지나갔으니 보라 새 것이 되었도다. 라는 말씀이 있어요. 우리가 예수 그리스도를 믿음으로써 하나님의 자녀가 되고 하나님을 만나게 되면 우리는 그 이전과는 다른 새로운 사람이 돼요. 여러분이 예전에는 친구를 미워하는 나쁜 마음도 있었고 짜증도 잘 내고 화도 잘 내고 불평불만도 많고 또 하나님의 말씀이 아닌 내 마음대로 하고 싶은 마음이 있었더라도 우리가 하나님을 만나고 하나님께서 우리를 하나님의 자녀라는 새로운 이름으로 불러주실 때 우리는 이전과는 다른 새 사람이 될 수 있어요. 그렇다면 새 사람이 된다는 건 어떤 의미일까요? 어떻게 해야 우리가 새 사람이 되었다고 말할 수 있을까요? 에베소서 4장 22절에서 24절까지의 말씀을 보면 너희는 유혹의 욕심을 따라 썩어져가는 구습을 쫓는 옛사람을 벗어버리고 오직 심령으로 새롭게 되어 하나님을 따라 의와 진리의 거룩함으로 지으심을 받은 새 사람을 입으라 라고 되어 있는데 여기에서 옛사람은 야곱이고 새 사람은 이스라엘이라고 말할 수 있어요. 자, 여기에 오렌지 세 개가 있어요. 이 오렌지를 우리라고 해볼게요. 그리고 이 통에 담겨있는 물은 하나님, 물 밖은 세상의 악한 것들이라고 해볼게요. 자, 이 첫 번째 오렌지는 하나님을 믿겠다고는 했지만 옛사람을 벗어버리지 않은 사람이에요. 교회를 다니고 예배는 드리지만 옛사람이 그대로 남아있어서 어떻게 될까요? 하나님 품에 완전히 안기지 못해요. 여전히 세상의 악한 것들을 좋아하고 따라가려고 하죠. 자, 두 번째 오렌지는 옛사람을 벗어버리려고 시도를 했어요. 자, 이 친구는 옛사람을 벗어버리려고 시도는 했지만 완전히 벗어버리지 못했어요. 이 친구도 여전히 세상 쪽으로 얼굴을 빼꼼 내밀고 있죠? 아직도 하나님을 완전히 의지하지 못하고 세상의 것들을 바라보는 거예요. 하지만 이 세 번째 오렌지 이 친구는 하나님이 좋아하시지 않는 나쁜 옛사람을 완전히 벗어버렸어요. 그랬더니 어떻게 될까요? 네, 그래요. 하나님 품 안에 완전히 안기고 하나님의 보호하심 아래로 안전하게 내려갔죠? 세상과 맞닿아 있지 않고 하나님 품 안에 완전히 잠기게 되는 거예요. 바로 이것이 예수님을 통해서 새 사람이 되었을 때 일어나는 일이에요. 우리는 하나님 품 안에서 안전할 수 있게 돼요.
사랑하는 우리 친구들, 오늘의 이야기에서 하나님께서는 야곱이 의지해야 할 것은 하나님 한 분뿐이심을 보여주셨고, 야곱은 그것을 깨달음으로써 그 자신이 이스라엘이 되고 훗날 이스라엘 민족과 나라의 기초가 되는 위대한 축복의 사람으로 거듭나게 되었어요. 아, 그리고 형 에서와는 어떻게 되었을까요? 형 에서는 야곱을 용서해 주었고 둘은 화해를 하게 되었답니다. 하나님이 에서의 마음을 풀어지게 해 주신 거겠죠? 저와 여러분 모두가 예전의 나쁜 모습을 버리고 그리스도 안에 있는 새 사람이 되길 바래요. 그리고 오직 하나님만 의지하고 기도하며 하나님과 늘 함께하는 행복과 축복을 누릴 수 있기를 예수님의 이름으로 축복합니다. 함께 기도할게요. 하나님 아버지, 오늘 우리에게 말씀을 주셔서 감사합니다. 이제 저는 나 자신만을 사랑했던 마음과 내 마음대로 하려고 했던 예전의 나의 모습을 버리고 하나님만 사랑하고 하나님만 의지하기를 원해요. 예수 그리스도 안에서 새로운 사람이 되기를 원해요. 저를 도와주시고 저의 기도를 들어주세요. 예수님의 이름으로 기도드립니다. 아멘. To the offering prayer. Lord, thank you for this offering. We offer you little things we have. Please receive our offerings and our hearts and bless each one of us. We hope all of these offerings will be used for your glory and to extend the kingdom of God. In Jesus' name we pray. Amen. Therefore, if anyone is in Christ, he is
what the scripture's in. Yeah, yeah, that's what we're saying. Praying praises while we're playing. Open up the word like there's no delaying. Book chapter first, yeah. Let us do the Lord's Prayer. Our Father in heaven, hallowed be your name. Your kingdom come, your will be done on earth as in heaven. Give us today our daily bread. Forgive us our sins as we forgive those who sin against us. Lead us not into temptation, but deliver us from evil. For the kingdom, the power, the glory are yours, now and forever. Amen. 안녕, 아동부 친구들. 이번 주 광고를 설명해 줄게요. 첫 번째는 손 깨끗이 씻고 소셜 디스턴싱 지키기. 두 번째는 설교 노트를 매주 예배 때마다 적어가지고 각자 폴더에 모아서 나중에 교회 오게 될 때 가져오세요. 세 번째, 성경 구절 외우는 거는 이번 주는 고린도 후서 5장 17절 말씀입니다. 네 번째는 참 안타까운 소식인데 이번 주부터 시작하기로 했던 교구별 아동부 오프라인 예배가 아쉽게도 취소되었어요. 그래서 다시 시작되는 날짜는 아직 정해지지 않았기 때문에 교회에서 결정되면 다시 알려줄 테니까 매주 광고에 귀를 기울여 주세요. 다섯 번째는 제일교회 어린이 율동팀이 만들어졌어요. 신청한 어린이는 은지, 은별이, 수아, 고은이, 재은입니다. 이제부터 이 친구들은 선생님들과 함께 온라인 예배 때 드려질 경배와 찬양을 준비하게 될 거예요. 어린이들 영상 율동 많이 기대해 주세요. 바이! 옛 오후 did he give the right to become children of God? John 1 verse 12. John 1 verse 12.
일어나자마자 가사를 지었자 살짝 낯짝만 씻고 기어나고 출근하게 출근할 거 미소네